공주인가봐 12시가 너무 무서워 신발이 없어 너무 시면 어떡해 나는 나는 신데렐라 나는 나는 공주인가봐 사과 사과가 사과가 너무 무서워 사과를 걷고 잠이 쓰면 어떡해 나는 나는 백설공주 나는 나는 공주인가봐 바다 바다가 너무 무서워 바다에 빠져 물공대면 어떡해 나는 나는 인어공 바다에 빠져 물공주 바다에 빠져 물공주 바다에 빠져 물공주 나는 나는 공주인가봐 가구리 가구리가 너무 무서워 바다에 빠져 물공주 바다에 빠져 물공주 아멘